고객 여러분 안녕하십니까? 우리 열차는 죽전 가는 열차입니다. This train is bound for Jukjeon. Jukjeon. Thank you. 출입문 닫습니다. 출입문 닫습니다. 이번 역은 왕십리역입니다. 내리실 문은 오른쪽입니다. 2호선, 5호선, 경의중앙선으로 갈아타실 고객께서는 이번 역에서 내리시기 바랍니다. 왕십리역에서는 경추에선 ITX 청춘열차가 6회 정차하오니 많이 이용하시기 바라며 자세한 사항은 코레일 홈페이지 또는 스마트폰 앱 코레일 톡에서 확인하시기 바랍니다. This stop is Wangsimi. Wangsimi. The station number is K210. The doors are on your right. You can transfer to the line number 2, line number 5, Gyeonggi-Junong Line or ITX Chongchun. 출입문 닫습니다. 출입문 닫습니다.
의자 밑에 있는 비상 손잡이를 돌리면 손으로 문을 열 수 있습니다. 임의로 조작하지 마시고 차량 과제 등 비상시에 승무원의 안내에 따라 사용해 주시기 바랍니다. 이번 역은 서울숲역입니다. 내리실 문은 왼쪽입니다. This stop is South Forest. South Forest. The station number is K211. The doors are on your left. 고객 여러분, 혼잡한 열차에 가방을 등에 메고 승차하신 고객께서는 다른 고객에게 불편을 줄 수 있으므로 가방을 앞으로 메거나 손에 들고 승차하여 모두가 즐거운 여행이 될 수 있도록 협조해 주시기 바랍니다. 이번 역은 오리역입니다. 내리실 문은 왼쪽입니다. This stop is Oli. Oli. The station number is K232. The doors are on your left. 출입문 닫습니다. 출입문 닫습니다. 이번 역은 우리 열차의 마지막 역인 죽전 단국대역입니다. 계속해서 수원, 인천 방면으로 가실 고객께서는 이번 역에서 열차를 갈아타시기 바랍니다. This stop is Jukjeon, Donkook University. The station number is K233. The last station. You can transfer to the train bound for Suwon or Incheon. Thank you.